พลังศรัทธา เจ้าปู่นาคา เจ้าย่านาคี กายะวาจาจิตตัง อะหัง วันทา นาคาธิบดีศรีสุทโธ วิสุทธิเทวา ปูเชมิ กายะวาจาจิตตัง อะหัง วันทา นางพญานาคีศรีปทุมมา วิสุทธิเทวี ปูเชมิ เป็นความเชื่อส่วนบุคคลในครอบครัวเสียงอีสานบ้านตองห้า กับปาฏิหาริย์ที่เกิดผ่านปัญหาใด ลูกๆ หลานๆ ได้มีโอกาสลุกขึ้นมายืนยิ้มอย่างสง่างามอีกเทื่อหนึ่งค่ะ จั่งซั้นจั่งขอสาธุบุญคุณปู่ย่า หากว่าพี่น้องผู้นั่งเบิ่งนั่งชมก็คือลูกหลานปู่พญานาค ลูกหลานย่านาคีค่ะ กะขออธิษฐานจิตอธิษฐานใจส่งสำหรับผู้สร้างศรัทธา ผู้มีศรัทธา ศรัทธา ความเชื่อและงมงาย เป็นเส้นบางๆ กันอยู่ค่ะพี่น้องค่ะ เฮาทีมงานเสียงอีสานจับต้องได้โดยลูกหลานเอง จั่งซั้นอันนี้ไม่ใช่พูดโน้มน้าวให้พี่ให้น้องได้ศรัทธาหรือเชื่อนำ แต่ศรัทธานี้ต้องเกิดจากพลังศรัทธาของพ่อของแม่ของพี่ของน้องเองเท่านั้น ขอสาธุอนุโมทนานำนาคน้อยสู่โตสู่นางเด้อ ให้อีหล่าสู่ผู้สู่คนผู้สร้างผลงานซอยกันหน้าฮ้านหน้าเวทีของเสียงอีสาน ให้กินอิ่มนอนอุ่นฝันดีสู่นางสู่ท้าว อีพ่ออีแม่ผู้เบิ่งผู้ชมคือกัน แฟนหมอลำของเสียงอีสาน ขอปาฏิหาริย์จากคุณพระคุณเจ้าคุณศีลคุณธรรมค่ะ ขอให้สู่ท่านสู่คนสุขภาพพลานามัยแข็งแรง ขอให้วิดหนี้วิดสินให้ร่ำรวยสวยงามสู่คนเด้อ สาธุเจ้าค่ะ